प्रतिष्ठ दबे विधा मार्किंग वीडियो सोशल मीडिया गुर्त व्यक्त वैरल एंपी गारी अभिमान आई कोनतालपल्ली वेंकटेश्वर राव तंडी के रमय्य अनंतपुरम गारु अनंतपुरम कोटोल पोलीस स्टेशन इच्छिन फिर्याद मेरे को यह ने नागो तेदीन क्राइम नंबर 185/2022 अंडर सेक्शन 67A, 66E ऑफ आईटी एक्ट, सेक्शन 292, 502 ऑफ आईपीसी केस नमो चयन जी अटे नागो तेदी कोनतालपल्ली वेंकटेश्वर राव तंडी के रमय्य अने व्यक्ति इच्छा कंप्लें मेरे को अनंतपुरम टूटोल पोली स्टेशन पैदा 185/2022 केस नमो जी के दर्याप्त भागक लभ सचार मेरे को सोशल मीडिया वैरल आने वीडियो मोटमोद आईटीडीपी ऑफिशियल अने व्हाट्सएप ग्रूप नागव तेदी मध्यरात्रि 2:07 +44 744 370 3968 +44 744 370 3968 अने नंबर नीचे तोलग सदर वीडियो पोस्ट तेली वीडियो पोस्ट कोई क्षण मुझे आईटीडीपी ऑफिशियल अने व्हाट्सएप ग्रूप सदर नंबर आई +44 744 370 3968 याड जी अटे इकड़ आईटीडीपी ऑफिशियल अने व्हाट्सएप ग्रूप नागव तेदी मध्यरात्रि 2:07 मोटमोदारी वीडियो +44 744 370 3968 अंत यूके यूनाइटेड किंगडम रजिस्ट्रेशन नंबर तो यह वीडियो अब आ ग्रूप पोस्ट जरूरत सदर नंबर यूके वोडाफोन को संबंधी प्राथमिक दर्याप्त वेल्लडी आई अटे +44 अने नंबर तो एम स्टार्ट अभी यूनाइटेड किंगडम वोडाफोन सर्वीस प्रोवाइडर्स का संबंधी वरकू दर्याप्त मन की तेरी तदुपरी दर्याप्त भाग में सोशल मीडिया में तोलीसारी वीडियो पोस्ट सदर नंबर इंटरनेशनल नंबर कावड़ वाला आ नंबर को संबंधी व्यक्ति विवरा सेक दर्याप्त को सो इन ट्रेसिंग द ओरिजिन ऑफ द वीडियो इंपॉर्टेंट सोशल मीडिया में वीडियो पोस्ट आइन तरह आ वीडियो पोस्ट व्यक्ति एवं सो ये वीडियो आना सोशल मीडिया में वैरल आदि मैं चाहे वीडियो बैकवर्ड लिंकेज अटे एवरी एवरी फाइन बैकवर्ड लिंकेज बैक ट्रैकिंग द्वारा मन दर्याप्त को क्रम में मोदी यह नंबर एक्कड़ ओरिजिनेट चूसे कोई सो ये वीडियो आना सोशल मीडिया में वैरल आदि मैं चाहे वीडियो बैकवर्ड लिंकेज अटे एवरी एवरी फाइन बैकवर्ड लिंकेज बैक ट्रैकिंग द्वारा मन दर्याप्त को क्रम में मोदी यह नंबर एक्कड़ ओरिजिनेट चूसे कोई यूनाइटेड किंगडम संबंधी नंबर वोडाफोन कंपनी की संबंधी भाग दर्याप्त को ఇప్పుడు చెప్పేది ఏమంటే సోషల్ మీడియాలో వైరల్ అవుతున్న వీడియో ఒరిజినల్ కాదు ఒక వ్యక్తి రికార్డ్ చేసిన వీడియోని ఇంకొకరికి పంపించి ఆ వ్యక్తి తన మొబైల్లో చూస్తున్నప్పుడు మరో వ్యక్తి ఆయన మొబైల్ ఫోన్లోని వీడియోని చిత్రీకరించి ఆ వీడియోను వైరల్ చేయడం అయింది ఎక్స్ పర్సన్ రికార్డెడ్ దిస్ వీడియో ఇన్ హిస్ పబ్లిక్ హర్ మొబైల్ ఆయన రికార్డ్ చేసింది इंको व्यक्ति पंपयम जी आति मोबाइल चूस्त आय मोबाइल चूस्त इंको व्यक्ति आये मोबाइल नीचे ई व्यक्ति मोबाइल चूस्त वीडियो रिकॉर्ड सोशल मीडिया में वायरल चयन जी सो अब चूस्त आयो कैटल शेड चुटपल को माटडू वाइस विनि लास्ट वीडियो लास्ट चूस्ते कैटल शेड को सोशल मीडिया में इपड़ वस्तु वीडियो यो इध ओरिजिनल का सो सोशल मीडिया में पल सारू पारवर्ड मैं रीपोर्ट जरिए वीडियो चला सारे वीडियो पारवर्ड मैं रीपोर्ट वाला ओरिजिनल ओरिजिनल का
నిర్ధరిస్తున్నాము ఒరిజినల్ అని నిర్ధారించలేకపోతున్నాము బికాస్ దిస్ స్టూడియో హ్యాస్ బిన్ ఫార్వర్డెడ్ మెనీ టైమ్స్ రీపోస్టెడ్ మెనీ అక్రాస్ మెనీ సోషల్ మీడియా ప్లాట్ఫామ్స్ ఒక వీడియో ఒరిజినల్ అని ఫార్వర్డెడ్ అని క్లియర్గా వాట్సాప్లో మనకి డిమార్కేషన్ కనిపిస్తుంది మొట్టమొదటిసారిగా ఈ వీడియో ఏం పోస్ట్ అయిందో ఐటీడీపీ అఫీషియల్ హ్యాండిల్ గ్రూప్లు అక్కడ పోస్ట్ చేసిన వ్యక్తి ఆ వీడియో పోస్ట్ చేసిన వెంటనే పైన ఫార్వర్డెడ్ అని కనిపిస్తుంది అంటే దానికి ముందు 5 వ్యక్తులకి ఫార్వర్డ్ చేస్తున్నారు సో అప్పుడు క్రాసింగ్ 5 పర్సన్స్ ఒక ఒరిజినల్ వీడియో నేను 5 వ్యక్తులకి ట్రాన్స్ఫర్ అయిన తర్వాత ఫార్వర్డెడ్ అని ఒక మెసేజ్ వస్తుంది సో అక్కడ పోస్ట్ అయ్యే ముందు 5 వ్యక్తులకి ఈ వీడియో షేర్ చేయడం జరిగింది సో అందుకే ఇప్పుడు సోషల్ మీడియాలో చక్కర్లు కొడుతున్న వీడియో ఏముందో అది ఒరిజినల్ కాదు ఈ ఒరిజినల్ కాదు కాబట్టి దిస్ వీడియో ఇప్పుడు సోషల్ మీడియాలో చూస్తున్న వీడియో ఏముందో అది ఎడిటింగ్ జరిగి ఉండొచ్చు మార్పింగ్ జరిగి ఉండొచ్చు అని మనము నిర్ధారించలేకపోతున్నాము అది ఒరిజినల్ వెదర్ ఇట్ ఇస్ ఎడిటెడ్ ఆర్ మార్క్ ఎందుకంటే ఇప్పుడు మనం చూస్తున్న వీడియోస్ ఏముందో సోషల్ మీడియాలో ఇది ఒరిజినల్ కాబట్టి కొన్ని వీడియోలు కొన్ని సోషల్ మీడియాలో దాన్ని ఎడిటింగ్ చేయడం జరిగింది కొన్ని సోషల్ మీడియా ప్లాట్ఫామ్లు దాన్ని రీపోస్ట్ మల్టిపుల్ టైమ్స్ షేర్ చేయడం వల్ల ఖచ్చితంగా మార్పింగ్ జరిగిందా లేదా ఇది ఒరిజినలా అనే సందేహాలు అయితే వ్యక్తమవుతుంది ఎందుకంటే ఒరిజినల్ వీడియోని ట్రేస్ చేసే వరకు ఒరిజినల్గా పోస్ట్ చేసిన వ్యక్తి ఎవరని ట్రేస్ చేసే వరకు ఒరిజినల్ వీడియో దొరికే వరకు ఇప్పుడు సోషల్ మీడియాలో చక్రంలో కొడుతున్న వీడియోస్ ఏమున్నాయి అవి అన్నీ ఎడిటెడ్ ఉన్నాయి కొన్ని వీడియోలో ఒకవైపు ఎంపీ గారి ఫోటోతో ఇంకోవైపు కొన్ని మెసేజ్లు పెట్టడము కొన్ని వీడియోలో ఇటువైపు ఒక ఎంపీ గారి ఫోటో ఇంకొన్ని వైపు ఇంకో వీడియో ప్యానల్గా ప్లే చేయడము సో దీస్ ఆర్ అమౌంట్స్ టు ఎడిటింగ్ అండ్ మార్పింగ్ సో ఇప్పుడు ఒక క్లారిటీగా నేను చెప్పగలిగేది ఏమంటే ఏ రిపోర్ట్ అయినా మనము క్లియర్గా చెప్పాలంటే ఒరిజినల్ వీడియో దొరికితేనే మనము క్లియర్గా ఈ వీడియో మార్పింగ్లోనే కాదని చెప్పాలి తప్ప ఇప్పుడున్న సోషల్ మీడియాలో మీరందరూ చూస్తున్న వీడియోలో ఖచ్చితంగా అవి ఎడిటింగ్ మరియు మార్పింగ్ జరిగిన వీడియోలని సందేహాలు ఉన్నాయి